హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ లావణ్య. ఈరోజు వీడియోలో ఫ్రిడ్జ్ని ఎలా క్లీన్ చేయాలో చూపించబోతున్నానండి. మనకి ఫ్రిడ్జ్లో వాసన రాకుండా, అలాగే ఫ్రిడ్జ్లో ఉండే మొండి మరకలన్నీ పోవడానికి, అలాగే ఐస్ గడ్డ కట్టకుండా ఉండడానికి ఏం చేయాలి అనేది ఈరోజు వీడియోలో మీకు చెప్పబోతున్నానండి. అంతకంటే ముందు నాదొక రిక్వెస్ట్ అండి. మీరు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మనం ఫ్రిడ్జ్ని క్లీన్ చేయడానికి మనం ముందుగా డిష్ వాషర్ని అయితే ప్రిపేర్ చేసుకోవాలండి. ఇప్పుడు ఒక బౌల్ తీసుకొని దీంట్లోకి 1/4 కప్ వరకు వెనిగర్ని వేసుకోవాలి. ఇప్పుడు దీంట్లోకి 2 టీ స్పూన్ల వరకు బేకింగ్ సోడాని యాడ్ చేసుకోవాలండి. మనం బేకింగ్ సోడాని యాడ్ చేసుకున్నాక వెంటనే ఇలాగా నొరగలా వస్తుందండి. ఇప్పుడు ఈ ఫోమ్ అంతా పోయిన తర్వాత దీంట్లోకి 1 టీ స్పూన్ వరకు నిమ్మరసం వేసుకోవాలి. నిమ్మరసం యాడ్ చేసుకున్నాక ఇప్పుడు వీటన్నిటిని కూడా బాగా మిక్స్ చేసుకుంటే మనకి ఫ్రిడ్జ్ క్లీనర్ అయితే రెడీ అయిపోయిందండి. మీరు ఫ్రిడ్జ్ని క్లీన్ చేసే ముందు స్విచ్ ఆఫ్ చేసేయండి. ఇప్పుడు చూడండి, మనకి బెల్ట్ని రిమూవ్ చేసేయాలి. మనకి బెల్ట్ చుట్టూ కూడా బాగా డట్ అనేది ఉందండి. దీన్ని బాగా వాష్ చేసుకున్నట్లయితే ఇదంతా మనకి పోతుంది. మనం ప్రిపేర్ చేసుకున్న డిష్ క్లీనర్తో కనుక వాష్ చేసుకున్నట్లయితే ఇదంతా కూడా పోతుందండి. ఇది మళ్ళీ మనకి కొత్తదిలా కనిపిస్తుంది. ఇప్పుడు మనం ముందుగా డోర్ని క్లీన్ చేసుకుందామండి. డోర్ని క్లీన్ చేసుకునే ముందు వాటిలో ఉండే షెల్స్ అన్నిటినీ కూడా తీసుకొని పక్కన పెట్టేసేయండి. ఇప్పుడు ఏదైనా ఒక కాటన్ క్లాత్ని తీసుకొని మనం ముందుగా ప్రిపేర్ చేసుకున్న డిష్ వాషర్లో ముంచేసి డోర్ని అంతా క్లీన్ చేసుకోవాలి. ఇలా డోర్ మొత్తాన్ని క్లీన్ చేసుకోవాలండి. మనం ఈ తడిగుడ్డతో క్లీన్ చేసుకున్నాక వెంటనే పొడిగుడ్డతో వెంటనే తుడిచేయాలండి. మనం ఫ్రిడ్జ్ని క్లీన్ చేసుకునే ముందు రోజే నైట్ మనం డీఫారెస్ట్ చేసుకోవాలండి. అలా చేయడం వల్ల ఏంటంటే మనకి డీఫ్రీజర్లో ఉన్న ఐస్ ఏమైనా ఉంటే కరిగిపోతుందండి. మనం డీఫారెస్ట్ అనేది మనం 15 డేస్కి ఒకసారైనా చేయాలండి. అలా చేయడం వల్ల ఏంటంటే ఐస్ ఏమైనా ఉంటే కరిగిపోతుంది. మనకి ఫ్రిడ్జ్ కూడా చాలా క్లీన్గా ఉంటుందండి. మనకి ఫ్రిడ్జ్ అనేది పాడవకుండా ఎక్కువ రోజులు ఉంటుంది. మురికి ఎక్కువగా ఉన్న ప్లేసెస్లో మీరు గుడ్డతో తుడవలేదు అనుకుంటే ఇలాగ బ్రష్తో క్లీన్ చేసుకోవచ్చండి. ఇలా మొత్తం కూడా బ్రష్తో క్లీన్ చేసుకోవాలి. ఇప్పుడు మనం డోర్ మొత్తాన్ని కూడా మనం ప్రిపేర్ చేసుకున్న డిష్ వాషర్తో క్లీన్ చేసుకున్నాం కదండి. ఇప్పుడు మనం దీన్ని పొడిగుడ్డతో క్లీన్ చేసుకోవాలి. చూడండి, మనం పొడిగుడ్డతో క్లీన్ చేసుకున్న వెంటనే మనకి డట్ అంతా పోయిందండి. చాలా నీట్గా కనిపిస్తుంది. చూస్తుంటే మీకే తెలుస్తుందండి. మనం ఫ్రిడ్జ్ డోర్ని క్లీన్ చేసుకున్నాం కదండి. ఇప్పుడు లోపల మనం క్లీన్ చేసుకుందాము. ఇప్పుడు లోపల క్లీన్ చేసుకునే ముందు వాటి షెల్స్ అన్నిటినీ కూడా తీసుకొని పక్కన పెట్టుకోవాలి. ఇలా తీసుకున్న వాటిని అన్నిటినీ కూడా మీరు డిష్ వాషర్తో కానీ విమ్ లిక్విడ్తో కానీ వాష్ చేసుకొని పక్కన పెట్టుకోవాలండి. వీటిని ముందుగానే మనం వాష్ చేసుకొని పక్కన పెట్టుకోవాలి. ఎందుకంటే మనం ఫ్రిడ్జ్ క్లీన్ చేసుకునేలోగా ఇవి చక్కగా డ్రై అయిపోతాయండి. వాటిని మళ్ళీ మనం చక్కగా ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు. చెప్పాను కదండి మీకు, మనం ఫ్రిడ్జ్ క్లీన్ చేసుకునే ముందు మనం డీఫారెస్ట్ని అయితే క్లిక్ చేయాలి. అలా క్లిక్ చేస్తే మనకి దాంట్లో ఉండే ఐస్ అంతా కూడా కరిగిపోతుందండి. మనం అలా చేయకుండా ఉంచేసాము అంటే డీఫారెస్ట్లో ఐస్ గడ్డ కట్టేసి మనకి ఫ్రిడ్జ్ అనేది పాడైపోతుందండి. మనం ప్రిపేర్ చేసుకున్న వాటర్లో క్లాత్ని ముంచేసి లోపల కూడా తుడుచుకోవాలండి. మనకి మరకలు ఎక్కువగా ఉన్న చోట ఇలా బ్రష్తో కనుక కొంచెం గట్టిగా ప్రెస్ చేసినట్లయితే మనకి ఆ మరకలు అనేవి వెంటనే పోతాయండి. మీరు ఫ్రిడ్జ్ క్లీన్ చేసుకోవాలి అనుకునేటప్పుడు మీ దగ్గర కూరగాయలు ఎక్కువ లేకుండా చూసుకోవాలండి. ఎందుకంటే మనం ఫ్రిడ్జ్ని క్లీన్ చేసేటప్పుడు వాటిని పక్కన పెడితే అవి మళ్ళీ మనకి పాడైపోతాయండి. నేను ఫ్రిడ్జ్ క్లీన్ చేసి 2 మంత్స్ అవుతుందండి. మళ్ళీ ఇప్పుడు డీప్ క్లీన్ చేస్తున్నాను. అందుకే చూడండి, మీకు ఫ్రిడ్జ్ అనేది చాలా మురికిగా కనిపిస్తుంది. మనం ఫ్రిడ్జ్ని కనీసం 20 డేస్కి లేకపోతే 1 మంత్కి ఒకసారైనా సరే డీప్ క్లీన్ చేసుకోవాలండి. మీరు క్లాత్తోనే ప్రెస్ చేసి గట్టిగా తొడగలము అనుకుంటే తుడిచేయచ్చండి. లేకపోతే ఇలాంటి వేస్ట్ బ్రష్ని తీసుకొని క్లీన్ చేసుకోవచ్చు. మీరు బ్రష్ని యూస్ చేయాలని ఏమీ లేదండి. కాకపోతే మనకి మరక ఎక్కువగా ఉన్న వాటి చోట ఈ బ్రష్తో కనుక గట్టిగా ప్రెస్ చేసి రుద్దితే మనకి మురికి అనేది వెంటనే పోతుందండి. మనం లోపల కూడా మొత్తం తడిగుడ్డతో తుడిచేసాం కదండి. ఇప్పుడు మనం పొడిగుడ్డతో మొత్తం కూడా క్లీన్ చేసుకోవాలి. ఇప్పుడు మనం ముందుగా తీసుకున్న రబ్బర్ని కూడా క్లీన్ చేసుకుందామండి. దీనికి మట్టి ఎక్కువగా ఉంటుంది. దీన్ని మనం బయటకి ఈజీగా తీసుకోవచ్చండి. ఇప్పుడు దీన్ని విమ్ లిక్విడ్తో కానీ మనం ప్రిపేర్ చేసుకున్న వాటర్తో కానీ బాగా క్లీన్ చేసుకోవచ్చండి. మీరు సబ్బుతో క్లీన్ చేసుకున్నా పర్వాలేదు.
మీరు ఈ విధంగా బ్రష్తో కనుక క్లీన్ చేసుకున్నట్టయితే చాలా ఈజీగా మరకలు అయితే పోతాయండి. ఇలా బెల్ట్ అంతా కూడా మనం ప్రిపేర్ చేసుకున్న వాటర్తో క్లీన్ చేసుకున్నాక దీన్ని మొత్తాన్ని కూడా వాష్ చేసుకోవాలండి. చూడండి, మనం ఫ్రిడ్జ్ని ఈ విధంగా క్లీనర్తో క్లీన్ చేసుకున్నట్లయితే మనకి ఫ్రిడ్జ్ చాలా క్లీన్గా ఉంటుందండి. చూస్తే మీకే అర్థమవుతుంది ఎంత క్లీన్గా ఉందో. మీరు ఫస్ట్ చూసినప్పటికీ మనం క్లీన్ చేసిన తర్వాత చూసినప్పటికీ చాలా చేంజ్ అయితే ఉంటుందండి. ఇప్పుడు మనం ఫ్రిడ్జ్ అంతా క్లీన్ చేసుకున్నాం కదండి. ఇప్పుడు మనం ర్యాక్స్ని పెట్టుకోవాలి. ఇవి మనకి కంప్లీట్గా డ్రై అయిపోయాయండి. మనం ఫ్రిడ్జ్ని క్లీన్ చేసుకున్నాక ఒక 10 మినిట్స్ అలాగే వదిలేయాలండి. 10 నిమిషాల తర్వాత మనం క్లీన్ చేసుకున్న అన్నిటినీ కూడా సర్దుకోవాలి. నేను ఫ్రిడ్జ్ని ఎలా సర్దుకుంటున్నాను అనేది కూడా మీతో షేర్ చేసుకుంటున్నానండి. మనకి కంప్లీట్గా డ్రై అయిపోయిన ర్యాక్స్ అన్నిటినీ కూడా ఇలా పెట్టుకోవాలి. ఇప్పుడు నేను క్లీన్ చేసుకున్న బెల్ట్ని కూడా ఫిట్ చేసుకుంటున్నానండి. ఇప్పుడు సైడ్ డోర్లో ఉండే ర్యాక్స్ అన్నిటినీ కూడా పెట్టుకోవాలి. ఇప్పుడు మనం ముందుగా క్లీన్ చేసి పెట్టుకున్న షీట్స్ని కూడా వేసుకోవాలండి. ఇప్పుడు నేను కూరగాయలు కూడా ఇలా బాక్సుల్లో వేసుకొని సర్దుకుంటున్నానండి. మనం ఇలా బాక్సుల్లో వేసుకోవడం వల్ల మనకి వెజిటేబుల్స్ అనేవి చాలా ఫ్రెష్గా ఉంటాయి. అలాగే కింద నేను ఫ్రూట్స్ కూడా పెట్టుకుంటున్నానండి. ఇప్పుడు మనం సైడ్ డోర్లో కూడా సర్దుకుందామండి. నేను ఇలాగ సైడ్ డోర్లో సాస్ బాటిల్స్ అన్నీ కూడా సర్దుకుంటున్నాను. అలాగే వాటర్ బాటిల్స్ కూడా పెట్టుకుంటున్నానండి. మనం ఫ్రిడ్జ్ అంతా కూడా ఇలా సర్దుకున్నాక మనం ఒక సైడ్లో ఇలాగ ఒక నిమ్మ చెక్కను పెట్టుకోవాలండి. ఇలా పెట్టుకోవడం వల్ల ఏంటంటే మనకి ఫ్రిడ్జ్ అనేది స్మెల్ రాకుండా ఉంటుంది. మనం ఫ్రిడ్జ్ని ఈ విధంగా డీప్ క్లీన్ కనుక చేసుకున్నట్లయితే మన ఫ్రిడ్జ్ చాలా క్లీన్గా ఉంటుందండి. మనం ఎక్కువ కష్టపడాల్సిన అవసరం లేదు. మనం 1 మంత్కి ఒకసారి ఫ్రిడ్జ్ని ఈ విధంగా క్లీన్ చేసుకోవాలండి. మనం ఇలా క్లీన్ చేసుకున్నట్లయితే మనది పాత ఫ్రిడ్జ్ అయినా కూడా చాలా కొత్తదిలా ఉంటుందండి. ఈ విధంగా మీరు కూడా ట్రై చేసి మీకు ఎలా పనిచేస్తుంది అనేది నాకు కింద కామెంట్ చేయండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నానండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేసుకోండి. మీరు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకోవడం వల్ల నాకు సపోర్ట్ చేసిన వాళ్ళు అవుతారండి. మీరు సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలా క్లిక్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ ద్వారా అందుతుంది. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.